코스트코에서 장작을 사왔는데 낮은 수분율로 곰팡이가 제로라고 되어 있는데 뽑기를 잘못한 건지 곰팡이가 장난 아니에요. 나무 상태가 너무 안 좋습니다. 절반 정도 쓰고 남겨놨다가 다음 주에 쓰려고 그랬는데 이거는 남겨놓으면 안 될 것 같아요. 근데 이거 다 태워도 기관지에 괜찮나? 모르겠어. 그래서 어쨌든 상태가 너무 안 좋습니다. 코스트코 장작 좋다 그래서 여기서 산 건데 그게 되게 속상하네요. 지금 상태가 너무 안 좋아요. 발이 뽀송뽀송해지니까 좋다. 그치? 뭔가 소독되는 느낌이야.